เฮาสิทนสิทุกข์ เพื่อสิให้ดับทุกข์ หรือเฮาสิทนสิทุกข์ เพื่อสิทุกข์ต่อไป เฮาสิทุกข์เพื่อทุกข์ หรือจะทุกข์เพื่อธรรมเด้อ จั่งว่าขันตีปรมังตโปติติกขานี่ นิพพานังปรมังวทันติ ขันติ ความอดทนเป็นเครื่องข่มอารมณ์ได้ดีอย่างยิ่ง ข่มอารมณ์นี่ก็คือข่มอารมณ์ที่ทั้งที่พอใจและไม่พอใจนั่นแหละ แต่คนส่วนมากสิเอาอารมณ์ที่พอใจนี่ คนสิบ่ข่ม คนสิบ่รู้ คนสิบ่ทัน คนสิเอาเฉพาะอารมณ์ที่ไม่พอใจนี่ ข่มบ่ได้ พวกนี้ ฉะนั้น ส่วนมากคนสิเอาคือความอยากได้ดังใจ เมื่อบ่ได้ดังใจแล้ว บ่ถูกใจแล้ว บ่พอใจแล้ว บ่ค่อยอด บ่ค่อยทน เฮาอาจสิมองข้ามคำว่า ความยินดีพอใจนั่นแหละ เป็นทุกอย่างในศูนย์รวมของความให้สัตว์เวียนว่ายตายเกิด ความยินดี ความพอใจเด้อ ราคะ แปลว่า ยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในกระทบ ในสัมผัส ในความรู้สึก นี่ ถ้าเฮายังมีความยินดีพอใจอยู่ ความไม่ยินดี ความไม่พอใจในรูป รส กลิ่น เสียง ก็ยังมีเหมือนเดิม นี่คือให้ทุกคนนั่นน่ะเข้าถึงสาเหตุ สาเหตุของมันก็คือความพอใจนั่นเอง เมื่อมีความยินดี เมื่อมีความพอใจ ความไม่พอใจก็ติดกันอยู่ หนุนเนื่องกันอยู่ ฉะนั้นคำว่าขันตีปรมังตโปติติกขานี่ เฮาเอาหลายๆ อย่าง หลายๆ เหตุการณ์มาเทียบเอาติ สิ่งใดก็ช่าง ที่เขากล่าวตู่ เขาใส่ร้าย หรือในสิ่งที่ตาเฮาไปเห็น ซึ่งบ่เกี่ยวกับเฮาเลย หูเฮาได้ยินเรื่องราวต่างๆ ซึ่งบ่เกี่ยวกับเฮาเลย อันใดก็ช่างนี่ ที่ไม่ใช่เรื่องใกล้โตก็เหมือนกัน ถ้าบ่แม่นเรื่องคอขาดบาดตาย คุยกัน หยอกล้อกัน หัวเราะเล่นกันจั่งซี้ บางทีมันบ่ถูกใจ นี่แหม มันบ่แม่นเรื่องคอขาดบาดตาย ก็สิเอานำเขามาคิดเพื่อมันถูกใจเฮ็ดหยังเนาะ เนี่ย จึงบอกว่าให้เห็นคำว่าความยินดีความพอใจเด้อ ขันตีปรมังตโปติติกขา นิพพานังปรมังวทันติ พุทธานะหิปภาชิโต ปรูปคาตี สมโนโหติ ปรังวิเหทยันโต ความอดทนเป็นตบะอย่างยิ่ง เป็นเครื่องกดข่มอารมณ์ความรู้สึกในความพอใจเนี่ย เมื่อกดข่มความพอใจได้แล้ว ได้รู้ได้เห็นสาเหตุของความที่ไม่พอใจนี่เกิดจากสิ่งใด ก็เกิดจากความพอใจนั่นแหละ ความไม่พอใจก็ดี นั่นแหละ ถ้าบุคคลผู้ใดผู้หนึ่งรู้เท่าทัน เนี่ย ราคะแปลว่าความยินดีพอใจนี่ รูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก นั่นแหละ บุคคลผู้นั้นชื่อว่าดับเย็น นิพพาน เห็นบ่นะ นิพพานังนั่นน่ะ เห็นบ่นะ จั่งซั่นล่ะ ปรมังตโปติติกขา นิพพานังนี่ เห็นบ่ ปรมังตโปนี่ นิพพานังปรมังสุขังวทันติ เป็นผู้เข้าถึงความสงบ ความดับ ความเย็น นิพพานบ่แม่นว่ามันสิเป็นไปตามจินตนาการของเฮาเด้ นิพพานแค่ไม่มีความรู้สึกยินดีพอใจกับสิ่งใดๆ ตรงนั้นมันสิว่าง มันบ่มีอารมณ์ดอก แต่ว่าเฮาต้องอาศัยสมมุติมาเว้าซื่อๆ เด้ นั่นแหละ ให้อด ให้ทน เพราะทุกสิ่งทุกอย่าง ไม่ได้เกิดขึ้นจากผู้อื่นเลย เกิดขึ้นจากเฮาเอง โตเฮาเอง ความยินดีพอใจในราคะ รูป รส กลิ่น เสียง ความยินดีพอใจในรูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึกของเฮาเอง นั่นแหละคือความไม่รู้ อีกอันหนึ่งก็ดี ที่เที่ยวเวียนว่ายตายเกิด หมู่พระอริยะเจ้าทั้งหลาย จึงเอาอานาปานสติมั่ง การทรงฌานเจริญฌานเป็นที่อยู่ เป็นวิหารธรรมมั่ง ถ้าไม่ออกจากตัว นี่ ถ้าไม่คิดออกจากตัว กายเวทนาจิตนี่ สิ่งใดสิ่งหนึ่งสิเกิดขึ้นมาได้จั่งใด มันคิดออก เฮาไปทอดสะพานต่อมันเข้ามาเอง เฮาไปดึงมันเข้ามาเอง จึงมีความเร่าร้อนกระวนกระวาย เพราะความอยากได้ดังใจ อยู่ซื่อๆ มันบ่เป็นเด้ เข้าใจว่าคำว่าอยู่เฉยๆ นี่มันบ่เป็นดอก เพราะเราไม่เฉยต่างหาก เราไปดึงสิ่งนั้นสิ่งนี้ อันเกิดจากตา เห็นรูป บุคคลสัตว์สิ่งของ หูได้ยินเสียง เรื่องราวต่างๆ นั่น จมูกได้กลิ่นนั่นนี่ต่างๆ แล้วเฮาไปคิด ถ้าว่าได้กลิ่นเหม็นจั่งซี้ โอ้ย เหม็นแม่ง ผู้ใดนอนแน่ เฮาเลยพยายามผลักไสไล่ส่ง หรือกดดันสิ่งเหล่านั้นให้ออกไป ที่จริงเฮาต้องกำหนดรู้ไหม นี่ ความไม่พอใจหรือทุกข์นี่ อันเราควรกำหนดรู้นั่น ต้องกำหนดรู้เลย รู้ว่ามันก็เหม็นของมันจั่งซั้น มันเป็นของมันแบบนั้น อันกลิ่นเหม็นต่างๆ นั่น บัดนี้ เรื่องราวของคนเว้ากันเรื่องต่างๆ นานา ก็ของเขา เขาเป็นแบบนั้นของเขาเหมือนกัน เขาเว้าเรื่องนั้นเรื่องนี้แบบนั้นแบบนี้ เฮาสินำเขามาคิด แล้วก็สิไปตัดสินไปยืนยัน ตามความพอใจของเจ้าของเด้ นั่นแหละ ทิฏฐุปาทาน คือเอาความเห็นตัวเองเป็นใหญ่นั่น นึกเข้ามาแล้วเด้นี่ สีลัพพตุปาทาน จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็นนี่ กามุปาทาน เกิดความพอใจและไม่พอใจได้บาดนี้ กามุปาทาน เกิดความพอใจละ บัดนี้ อัตวาทุปาทาน แสดงความรู้สึก ตัวตนที่แท้จริงของตัวเองนั้นออกมา เป็นการยืนยันตัดสิน อันนั้นผิด อันนั้นถูก ควรอย่างนั้น ควรอย่างนี้ ล้วนแล้วแต่หาเรื่องมาใส่ตนเอง นั่นแหละ จั่งว่า บ่แม่นว่าอดเอา อดเอา แต่ยามเวลามันโมโหเด้ เข้าใจบ่เนี่ย อดเอา ทนเอาสู ก็ซ่างมัน ความรู้สึกมันทนบ่ได้ดอก ความรู้สึกมันแสดงออกมาแล้ว มันจึงแสดงออกมาทางกายและวาจาบัด ความรู้สึกในใจเฮาลึกๆ ความบ่พอใจ ก่อนมันสิเกิดความรู้สึกพอใจและบ่พอใจ มันคิดก่อนเด้ ฉะนั้นกดข่มตัวพอใจนี่ให้มันเป็น เหมือนกันกับพวกที่อยากสงบ ถ้าอยากสงบจะไม่สงบ ถ้าอยากรู้จะไม่รู้ ถ้าอยากเห็นจะไม่เห็น ให้อยู่โดยเป็นกลางๆ เอาหยังเป็นสื่อกลาง อานาปานสติ ลมหายใจมั่ง อยู่กับลมเข้าลมออก ถ้าคิดถึงแต่ลมเข้าลมออก รู้อยู่กับลมเข้าลมออก มันสิไปเกิดอีหยังขึ้นได้ มันบ่มีแนวเกิดเด้นั่น ถ้าผู้ใดอยู่ในส่วนแห่งลมเข้าลมออกได้ แล้วก็เข้าสู่การปฐมฌาน มีปีติเกิดขึ้น ก็อยู่กับลมเข้าออกพร้อมปีติ บางคนเพิ่นลมมันหายไปแล้ว จิตไม่คิดไม่นึก ความรู้สึกอันเป็นปีติปราโมทย์เกิดขึ้น ก็อยู่กับความรู้สึกในกายนั่นแหละ มันต้องอาศัยกายอยู่คือเก่า มีความรู้สึกนิ่มนวลอยู่กลางคิ้ว กลางหน้าผาก กลางหัว กลางหน้าอกก็ว่าไป แน่ มันสิเกิดหยังขึ้นได้ มันเกิดบ่ได้เด้นั่น เพราะว่าเฮาไม่ไปนำสิ่งทั้งหลายในรูปรสกลิ่นเสียงเข้ามาคิด มันเลยเกิดบ่ได้ นั่นแหละ เป็นธรรมดาก็ต้องฝึกฝนไปก่อน อารัมมณูปนิฌาน เพ่งอยู่ในฌาน ถือทำจิตตั้งมั่นให้มันเป็นหนึ่งเสียก่อน ยังบ่ทันใส่ปัญญา เพื่อจะต่อเข้าไปสู่ลักขณูปนิฌาน ตามเห็นความเกิดดับของความคิดหนึ่งเด้ ลักษณะของจิต ไม่ใช่ตัว ไม่ใช่ตน ไม่ใช่บุคคลสัตว์สิ่งของ ไม่ใช่เรา ไม่ใช่เขา บังคับไม่ได้ คือรู้อยู่กับมัน แต่รู้นี่คือต้องเอาความรู้สึกตัวมาเป็นตัวรู้ รู้ไป อันใดบ่พอใจเฮาอยากหนีจากมันเด้เนาะ เข้าใจบ่ล่ะ มันบ่ได้กำหนดรู้เด้ นี่แหละ ทุกข์อันเราควรกำหนดรู้นี่แหม แต่อันใดสุข เฮาพยายามดิ้นรนและขวนขวายเข้ามาเนาะ อันนั้นแหละเหตุอย่างใหญ่มันเลย สาเหตุใหญ่คือความปรารถนาสุข เมื่อใดที่พวกเธอทั้งหลายปรารถนาสุข เมื่อนั้นทุกข์ย่อมติดตาม เห็นบ่ล่ะ ทุกข์ติดตามเพราะว่ามันปรารถนาความสุข ปรารถนาความสุข ความยินดี ความพอใจ ความไม่ยินดี ความไม่พอใจผลักไสออก แต่ไม่กำหนดรู้ ทุกข์อันเราควรกำหนดรู้นี่แหม กำหนดรู้ว่าเฮาไปยึดหม่องใด เฮาเป็นหยังคือเป็นแนวนี้ เห็นไหม เพราะสิ่งทั้งหลายทั้งปวงแล้วนั้น มีความเปลี่ยนแปลงเป็นธรรมดา มีความดับ แตกดับเสื่อมสลายตายเป็นธรรมดา เฮาสิไปยึดหยังกับมัน คนเว้ากัน แต่ละเรื่อง แต่ละเรื่อง แต่ละมื้อ แต่ละวัน เดี๋ยวมันก็เซาเอง คนสรรเสริญ แต่บ่ถูกใจเขานี่เป็นเรื่องของเขาเด้ เวลาเขามาย่องเฮาจั่งซั้นนี่ มันถูกใจเขาเด้ เขาจั่งย่องเฮา เฮาสิไปดิ้นรนขวนขวายแต่คนมายกมาย่องสรรเสริญตัวเองบ่ แต่ว่าถ้าเขาเมื่อไหร่ที่ไม่ถูกใจเขา เขาก็ด่าเฮา นั่น เห็นบ่นี่ ถ้าเอาความพอใจ ความบ่พอใจ แม้นไม่เอาก็ได้มา เป็นจั่งซั้น นั่นแหละจั่งว่า ฝึกข่มจิตข่มใจ อดทนจากความคิดของเจ้าของเองนี่แหละ แต่ว่าต้องหาที่อยู่ให้ตัวคิด เข้าใจบ่นี่ หาที่อยู่ หาที่อยู่ให้มัน และจิตคือผู้รู้ ผู้รู้กับจิตคือสิ่งเดียวกัน จึงหาที่อยู่ให้ความรู้อันนี้ ตัวจิต จิตตั้งมั่น อย่าหนีจากฐาน ที่บอกว่าอย่าหนีจากฐานเด้อ ฐานที่ตั้งแห่งผู้รู้ ฐานที่ตั้งแห่งสมาธิเนี่ย สมาธิจิตตั้งมั่น มันตั้งมั่นกับหยัง ก็ต้องตั้งมั่นกับลมหายใจมั่ง ตั้งมั่นกับอุณาโลมมั่ง เนี่ย กับอาการปีติ ถ้ามันตั้งมั่นเรื่อยๆ เรื่อยๆ คำว่าความอดทนนั่น เลยเกิดกลายเป็นไม่ต้องอดทน เพราะเราไม่ได้ทนเพื่อสิ่งใด เข้าใจบ่ดี เราไม่ได้อดทนเพื่อที่จะได้สิ่งใดสิ่งหนึ่ง ไม่ได้อดทนเพื่อให้ทุกคนยกย่องบูชาเด้ ความอดทนที่เฮาฝึกข่มเจ้าของเอง ไม่ต้องคิดมั่ง บางทีก็ปล่อยคิดมั่ง นี่ นั่นแหละคำว่า อารัมมณูปนิชฌาน จิตตั้งมั่นในอารมณ์ที่เป็นหนึ่ง ไม่คิดไม่นึก หยุดนิ่งอยู่ซื่อๆ เมื่อหยุดนิ่งอยู่ซื่อมันก็ค่อยๆ สร้างกำลังเข้าสู่ลักขณูปนิชฌาน ปัญญาก็เกิดในลักขณูปนิชฌานแหละ เห็นความเกิด เห็นความดับของความคิด เดี๋ยวก็ไปปรุงแต่งสิ่งนั้นสิ่งนี้อยากให้เป็นไปได้ดังใจ บ่ได้ปรุงเรื่องเดียวเด้ บ่แช่อยู่เรื่องเดียวเด้ เรื่อยๆ ตามตา หู จมูก ลิ้น กาย ตามรูป รส กลิ่น เสียง เห็นบ่ ถ้าเฮาบ่อยากได้ดังใจในสิ่งใดสิ่งหนึ่งเด้ อีหยังมันสิเกิดได้ ทุกข์เกิดบ่ได้ สุขก็เกิดบ่ได้พร้อม และคำว่าวางจิตเป็นกลาง มันก็มีวิธีทำ วิธีวางอยู่เด้ซั่น พยายามข่มตัวเอง อดทนกับตัวเอง บ่ต้องไปอดทนกับผู้อื่นดอก มันมีวิธีหลีกเลี่ยงก็หลีกเลี่ยงไปตั๊ว นั่นแหละ ว่าทุกคน ต่อไปเฮาสิอดทนโดยไม่ต้องอดทน ทีแรกก็อดทนซะก่อน ข่มใจ ข่มความคิดเจ้าของไว้ดีแล้ว เอาความรู้สึกมาอยู่ในกายไว้ดีแล้ว บัดนี้มันก็หาว่ากูอดทนเพื่อหยัง เอ้า กูอดทนเพื่อให้เขาว่ากูดีนี่หว่า อดทนเพื่อให้ได้สิ่งนั้นสิ่งนี้ เนี่ย โดยที่สุดแห่งธรรมแล้ว อดทนโดยไม่ต้องอดทน แล้วเฮาสิทุกข์เพื่อทุกข์ต่อไป หรือเฮาสิทุกข์ทนนี่เพื่อธรรมนะ เอาละพอ